সেই জায়গার মধ্যে আপনে আমি সব যদি থাকতাম চাই, তে দুনিয়ার জিন্দেগির তাকওয়া অবলম্বন করার দরকার আছে না নাই? আরো জোরে বলেন, আছে না নাই? তাই এটা আল্লাহ পাক রব্বুল আলামিন সবাই নাকি আল্লাহর ডর ভয় অন্তর মধ্যে ডালে জোরে বলেন, আমিন। কারণ যদি আল্লাহর ডর ভয় থাকে, কেউ কি জানে যে কোন জায়গায় গেলে কি করবে? যাইব নাকি? আচ্ছা, ঠিক আছে। না। কেউ যাইত না। না। তে তাকওয়া অবলম্বন করার দরকার আছে না নাই? আছে। যদি আল্লাহরে ডরাইতাম, তে আপনাকে তালি দিব না। যে কোনো একটা জিনিস নিয়ে আর করতাম না। প্রত্যেক মানুষের তার মতো করে যাবে। কি তার? ও যারা আপনার আমার এই কিছু শুনলে কোনো সমস্যা নাই। গান শুনলে কোনো সমস্যা নাই, হিন্দি গান শুনলে কোনো সমস্যা নাই। আর কোনো সমস্যা নেই। যারা তালি দিছে, তারাও জাহান্নামে যাইতে, তারা বাইরে আল্লাহ কাছে তারাও। এখন বেলা গেছে, কদিন আগে একটা মাহফিল গেছি, জিন্দাবাদ বেড়াই। আমি সারা মানুষের কি বলবো? কারা কারা জান্নাতো যাইতা আছে। এখন কিন্তু সবাই, এটা বলা সহজ না। জান্নাতো যাওয়া সহজ না। জান্নাতো যাওয়ার কিছু আমল আছে, এটা করার দরকার আছে না। পাঁচ ওয়াক্ত নামাজ পড়তে সবাই ইনশাআল্লাহ। কিন্তু হওয়ার পর না। যাই হোক, আমরা সামাজিক আমার বিষয় জানতাম না। সময় একেবারে স্বল্প। শুক্রবার দিন আমরা যখন 12টাতে আইতাম, তে আলোচনা ধারাবাহিক তাফসীর হইল অনেক। আমার এখানে ব্যাখ্যা বুঝলাম। ইলা আধা ঘন্টা মতো নিজেও আমার হওয়ার বা 2 ঘন্টা 3 ঘন্টা বেরিয়ে যেত। এবারে এই কথা সপ্তাহ মুখ খুলাসা ওয়াজ আজকে। আমি আয়াতে কারিমার দিকে, আয়াতে কারিমার পুরা তর্জমা করতে পারবো। খালি তাকওয়ার কিছু ব্যাখ্যা করো। আল্লাহ পাক রব্বুল আলামিন সবাই লাগে তাকওয়া অবলম্বন করার তৌফিক দান করুন, সবাই মহব্বত করুন, আমিন। সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন।